정수리까지 볼륨이 뽕긋하게 살기 위해서는 이 모류 교정이 조금 필수인데요. 지금 자세히 보시면 위쪽으로 올라가는 모류가 보이시죠? 이 모류를 가지고 옴으로써 볼륨감이 더 과하게 살 수 있다는 거예요. 아래로 모류를 당겨주시고 최대한 가까이 터치를 해서 내려주세요. 보시면 제가 디렉션을 줘서 모류를 아래로 당겼잖아요. 근데 우리는 두피 가까이를 바르는 거지 두피에 정확히 땅콩하듯이 바르는 게 아니기 때문에 제가 손을 놓으면 약간 이렇게 휘어 들어가는 것들이 있어요. 시간이 지나면 더 많이 원상복구 되려고 하거든요, 성질이.